안녕하세요. 일요일로 덕후입니다. 날씨가 추워지고 쌀쌀해지고 있습니다. 춥고 건조한 날씨가 지속되다 보면 기관지 건강에 좋지가 않죠. 또한 목을 과다하게 사용하거나 미세먼지나 황사, 대기오염으로 인해 오염된 공기를 마시고 흡연까지 한다면 더욱더 목에 안 좋은 영향을 끼치게 되죠. 그렇게 되면 목이 칼칼해지면서 염증이 생겨 가래, 기침을 자주 하게 되고 불편해져서 일상생활이 너무 힘들어지셨던 적 다들 한 번쯤 있으셨을 거예요. 저 역시도 기관지가 좋지 않아서 환절기 때마다 목이 아파 고생을 많이 하는 편이다 보니 너무 심하게 되면 상비약을 챙겨 먹고 있었는데요. 하지만 국내에서 판매되고 있는 상비약은 먹고 나면 너무 졸려져서 일상생활이 무기력해지다 보니 업무 시간에 먹기 꺼려지게 되더라고요. 그래서 이번에 생약으로 만들어져서 먹고 나서도 졸리지 않고 기관지에 좋은 성분으로 만들어진 용각산 제품을 소개시켜 드리려고 합니다. 용각산은 일본 에도 시대 후기 때부터 판매된 일본 전통약으로 역사가 아주 오래된 제품인데요. 들어간 핵심 성분으로는 도라지, 일경가루, 세네각가루, 감초가루 등 기관지에 도움이 되는 생약을 10에서 20 마이크로미터의 미세분말로 제조된 제품입니다. 그래서 미세분말로 만들어진 생약이 목점막 곳곳에 달라붙어 쇠약해진 목의 섬모 운동을 활발히 하여 가래 배출을 용이하게 하고 기침을 빠르게 진정시켜줍니다. 또한 생약으로 만들어졌기 때문에 먹어도 졸리는 현상이 없어서 일을 할 때나 공부, 또 집중해야 할 때 복용하면 정말 좋은 제품이죠. 상품을 살펴보면 패키지는 정면에 용각산이라는 상품명이 있는 종이팩으로 포장되어 있고 상품을 개봉해보면 사용 설명서와 캔 타입으로 된 용각산이 들어가 있습니다. 사용 설명서를 보니 더 자세하게 그림으로 복용 방법이 나와 있어서 용각산을 처음 복용하시는 분들도 쉽게 보고 복용하실 수 있을 것 같습니다. 상품 바닥면에는 유통기간이 적혀 있는데요. 약 6년 정도로 길어서 오래오래 두고 먹을 수 있을 것 같네요. 다음으로 뚜껑을 열어보면 용각산 전용 숟가락과 함께 미세분말로 된 생약이 들어가 있습니다. 그리고 숟가락을 보시면 특이하게 3개의 구멍이 뚫려져 있는데 그 이유는 숟가락으로 퍼서 용각산을 복용할 때 스푼 쪽에 용각산 가루가 남지 않고 한 번에 털어 먹을 수 있게 디자인된 거라고 합니다. 이런 작은 부분 하나하나도 생각하며 제품이 만들어졌네요. 복용 방법은 성인 1회 0.3g을 8세에서 14세인 경우 0.2g, 5세에서 7세인 경우 0.1g을 1일 3회에서 6회 물 없이 복용해 주시면 됩니다. 용각산은 3개월 미만의 영아는 복용하시면 안 되고 3개월 이상이라도 부득이한 경우를 제외하고는 복용하시면 안 됩니다. 그리고 복용 후 20분에서 30분 정도는 음식물을 안 드시는 것이 더욱 효과가 지속되니 참고하시기 바랍니다. 또 평상시 지병이 있으신 분이나 먹은 후 몸에 안 좋은 현상이 일어날 때는 반드시 복용을 멈추시고 전문의와 상담 후에 복용해 주시기 바랍니다. 용각산은 생약으로 제조된 제품이다 보니 쓴맛이 많이 나는데요. 그래서 쓴맛에 거부감이 있으신 분들은 복용을 좀 꺼려 하실 텐데 이런 분들은 기본 용각산 말고 효과는 조금 떨어지지만 특유의 쓴맛도 덜하면서 먹기도 편한 용각산 캔디를 추천드립니다. 용각산 캔디는 바카맛, 허브민트, 허브백도, 블루베리 등 맛도 참 다양하게 있습니다. 그리고 이렇게 일반 캔디 형태의 사탕으로 되어 있어 먹기도 편하고 비닐봉지 패키지가 지퍼백으로 되어 있기 때문에 보관에도 용이하죠. 이 밖에도 제가 소개해드린 캔디 타입 말고도 과립형과 젤리 형태로 된 제품들도 있어서 기호에 맞게 골라서 드실 수 있습니다. 다양한 제형의 용각산 제품들은 일본에서밖에 판매가 되지 않고 있으니 이로이로 도쿄의 용각산을 검색하셔서 기호에 맞게 구매 후 복용하셔서 추워서 건조해진 날씨, 미세먼지와 황사, 대기오염으로 인해 건조해지고 불편해진 목을 다양한 용각산 제품들로 관리해 보시길 추천드립니다. 다음 일본 직구 추천 제품 영상에서 뵙겠습니다. 감사합니다.